এক্কান জিন্দেগি দিয়ে, সময় দিয়ে, সময় ইয়ান আল্লাহর পক্ষত্তুন বন্দা অলল্লাই এক এক্কান মণিমুক্তা। সুবহানাল্লাহ। এক এক্কান সময় বন্দা অলল্লাই কি হঅ না? মণিমুক্তা। এক এক্কান সময় বন্দা অলল্লাই কি? মণিমুক্তার দাম কি রকম? স্বর্ণ অনর ভিতর দিয়েনে, ইয়ানরে জ্বলাইতে জ্বলাইতে জ্বলাইবার শেষ নাই, ফানি ফানি অই গিয়ে। দাম আছে না? আছে। দাম আছে না? ফানি অই গিয়ে। বাইন্যার হাছে লই গেলে তো দে 1,30,000 দি, 40,000 দি স্বর্ণর ফানি এগিন কিনি লইব। এগিন স্বর্ণ এগিন অনত জ্বইল্লে দে ফানি অই গিয়ে। এগিনর দাম, হঅ না, এগিন সোনা দে, এগিনর দাম, তারা ন মাতর দে, এগিনর দাম। মুক্কান উমর দই بتحصیل مال، کہ ہم نر ہے گوہر نباشد سفال۔ صلاۃ আলাইকুম। পেয়ারা হাজিরিন, আল্লামা শেখ সাদি রহমতুল্লাহ আলাইহি আঁরারে বয়ান গরের, আল্লাহর বান্দা, আল্লাহ মহব্বত গরি, দয়া গরি, অনরারে এক্কান মূল্যবান হায়াত দিয়ে, আল্লাহ এক্কান জিন্দেগি দিয়ে, ইহকালীন জীবন, ইহকালীন জীবন, পার্থিব জীবন, দুনিয়াবি জিন্দেগি দিয়ে। কেউ 40 বছর বাঁইচ্চে, কেউ 50 বছর বাঁইচ্চে, কেউ 60 বছর, কেউ 70 বছর, কেউ 80 বছর। এইল্লা সময় বন্দা অলে বাঁইচ্চে। আল্লামা শেখ সাদি রহমতুল্লাহ আলাইহি বন্দা অলরে হঅদে, বন্দা, ও আল্লাহর বন্দা, সময় ইয়ান, জিন্দেগি ইয়ান মনে গরিবে দে আল্লাহর পক্ষত্তুন উগ্গো মণিমুক্তা। আল্লাহর পক্ষত্তুন সময় ইয়ান বন্দা অলল্লাই উগ্গো কি হঅ না? মণিমুক্তা। সালাতুন ইয়া আলাইকুম হাবিবাল্লাহ। আজি ঈদ মিলাদুন নবীর, আজি ঈদ মিলাদুন নবীর, আনন্দে উল্লাসে ভরা, আনন্দে উল্লাসে সারা জগৎ ভরেছে। আজি ঈদ মিলাদ। আরো মহব্বত লই, আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে। আজি ঈদ মিলাদুন নবীর মাহফিল, আনন্দ উল্লাসে সারা, আনন্দ উল্লাসে সারা জগৎ ভরেছে। আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে। আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। পেয়ারা হাজিরিন, শেখ সাদি রহমতুল্লাহ আলাইহি আঁরারে বয়ান দের, অনরার 50 বছরর জীবন ইয়ান অইয়ে দে মণিমুক্তা। অতএব শেখ সাদি রহমতুল্লাহ আলাইহি বয়ান গরের, আল্লাহর বান্দা, আল্লাহ অনরে দিয়ে দে মণিমুক্তা, কিন্তু মণিমুক্তা ইয়ানরে অনে হন দিন মেডি ন বানাইবে। আঁরারে এক্কান পরামর্শ দিয়ে দে, মূল্যবান সময়, মূল্যবান জিন্দেগি, মূল্যবান জীবন, ইহকালীন জিন্দেগি, 50 বছরর জীবন, জীবন ইয়ান মণিমুক্তা, কিন্তু মণিমুক্তা ইয়ানরে মেডি বানাইবার হনো সুযোগ নাই, হনো সুযোগ। আল্লায় 50 বছরর ইহকালীন এক্কান সময় জিন্দেগি আঁরারে দিয়ে, এই 50 বছরর জীবন ইয়ান দিয়ে দে সাজাইবাল্লাই, জীবন ইয়ানরে, জিন্দেগি ইয়ানরে সাজাইবাল্লাই, জিন্দেগি ইয়ানরে মেডি বানাইবার হনো সুযোগ। কেউ কেউ জীবনরে মেডি বানাদ্দো আছে না নাই? মেডির দাম বেশি না জিন্দেগির দাম বেশি? হ্যাঁ? জিন্দেগির দাম। আল্লাহ ইহকালীন জীবন দিয়ে দে ইয়ানর দাম, ইয়ান মণিমুক্তা। ইয়ান কি হঅ না? মুখন। মুখন। উমরে দায়ি। খবরদার। ইহ জগতত দুনিয়াবি আল্লায় জিন্দেগি দিয়ে দে। মুসলমানর মাইয়াফোয়া মরদফোয়া অল, অনরারে যে আল্লাহ এক্কান সময় দিয়ে, হায়াত দিয়ে, ইয়ানরে অযথা ধ্বংস গরি ন দিয়ো, হাজত লাগাও। ইয়ানরে কি লাগাও? মারে ভাত ন দি হাজত লাগাইতে, ঘরত্তুন বাইর গরি দি হাজত লাগাইতে। তুঁই এয়ার কন্ডিশনত থাইয়েনে মা বাফরে গরুর গুতালির লাকি, সম্পদল্লা বিলি মা বাফরে জরাই দি, জীবনরে সাজাইতে। খবরদার, হায়াত ইয়ান দিয়ে দে খোদাই নিয়ামত, ই মণিমুক্তা ইয়ানরে নষ্ট ন গরিবো। এভাবে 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 কি ন গরিবো? নষ্ট, হঅ না নষ্ট। বতহসিলে মাল। টিঁয়া টিঁয়া হইনে ফরান দিবেনে, দি ন ফেলাইয়ো। গুমত্তুন টিঁয়া তোয়াই ন লইয়ো। এইল্লে কুটি কুটি হাজার কুটি টিঁয়ার হনো দাম নাই। দাম আছে না? এগিনত্তুন খোদায় মূল্যবান 50 বছরর পার্থিব দুনিয়াবি এক্কান জিন্দেগি দিয়ে দে, এই জিন্দেগির দাম হাজারো কোটি গুণে দামি, যদি জীবন ইয়ানর ভিতর মদিনাওয়ালা মুস্তাফা কামলিওয়ালা নবীর ইমান দেওয়া ইমান থাকে। জোরে হঅ না সুবহানাল্লাহ। کہ ہم نر ہیں گوہر نباشد صفا۔ আঁই শেখ সাদি অনরারে এক্কান প্রশ্ন গরি। মেডির বাসন এবং সোনার বাসন দুনুয়ান এক জিনিস কিনা হঅ? ফুছার লদ্দে, মেডির বাসন এবং সোনার বাসন দুনুয়ান এক না? অনর ফোয়া আমেরিকাত দে, ইন আমেরিকাত আবিষ্কার অইয়ে দে, মেডির বাসন এক্কান 2 লাখ টিঁয়া দি বেইচ্চে দে, ইন কিনি লই আইস্যে। ইন আমেরিকাত মাঝে ব্যবহার কেনে গরন ফরে, ইন আমেরিকাত মাঝে ইতারা প্রযুক্তি দিনে ব্যবহার গরে দে ইতারা জানে। ইন অনরে দেখাইবাল্লাই বাইর গরি, কিন্তু অনে তো ব্যবহার গরি ন জানন, টুকুস গরি ফরি ইন ভাঙ্গি গিয়ে গই। ব্যবহার আর গরি ন ফারন। 2 লাখ টিঁয়ার দাম আর আছে না? হঅ না, দাম আছে না? ফোয়া যিবা আমেরিকা যাই ন ফারিবো, আইলদরর বাইন্যার হাছে সোনা দিয়েনে এক্কান প্লেট বানাই। কি দি বানাই দে? এই সোনা দি বানাইয়ে দে প্লেট ইয়ানরে মাতুল দি বাইর গইত্তে বাইর গইত্তে ভাঙ্গনর আর হনো জাগা নাই। আমেরিকাত্তুন 2 লাখ টিঁয়া দি আইন্যে দে ইয়ান ভাঙ্গি গিয়ে, এর আর বেচা যাইবো না? আইলদরর বাজারর মইধ্যে বেইচতো লই গেলে মাইনষে কি হইবো? স্ক্রুপ দি লই গিয়ে বিলি ন হইবো না? ফুরান ফলে ভাত ন ফার, নতুন ফল বাইর অইয়ে, হইবো না ন হইবো? অথচ ইয়ান ফোয়ায় আইন্যে তো ক লাখ টিঁয়া দি। তারা ন মাতে, ক লাখ টিঁয়া। সকল জিনিস আতত্তুন টুকুস গরি ফরি গিয়ে মাত্র এই 2 লাখ টিঁয়া শেষ, মেরিয়ে গিয়ে। ফুরা জিন্দেগি, জীবনরে সাজাই ফেলাইলে এমনি কি কি করতে? সকল জিনিস কিনি আইন্যে দে। ফরি গিয়ে মাত্র শেষ। কিন্তু হাইলদরর জমিনত স্বর্ণকারর দিনে বাইন্যে দোয়ানত এক্কান সোনা দিনে পিলেট বানাইয়ে। মাত্তুল দি বাইর গাইতি, বাইর গাইতি, বাইর গাইতি, বাইর গাইতি। ইয়ানরে ভাঙ্গি বেড়ার হনো জাগা নাই। ও ফুত, ভাঙ্গি যেত্তে ফেলাইয়স, ইয়ান মালঘর বাজার লই যিনে বেচি আগই। সুবহানাল্লাহ। বাজারত যেত্তে ভাঙ্গা পিলেট ইয়ান টুরা টুরা ইয়ান যেত্তে লই গিয়ে, বাইন্যা ইয়ান ঠরাই ঠরাই চাই, হদ্দে এন্ডে ভুতর তো মাল আছে, এন্ডে দৌলত আছে, এন্ডে ভুতর তো পাওয়ার আছে। ইতের যেত্তে লাড়ারে বাতার, ইতে টুরা টুরা ন, হদ্দে ফানি অই গেলি। ফানি অনর পরেও ইয়ানর দাম আছে না? হঅ না, আছে না নাই? 50 বছরর জীবন দিনে 10 তলা বিল্ডিং বাইন্দো দে, হানি হানি জাগা দল গরিবো দে, হদ্দে ইয়ান মেডি। জীবন ইয়ান কি হঅ না? তারা ন মাতো দে, জীবন ইয়ান কি? কিন্তু 50 বছরর জীবন দি মা বাফর হতা মতে চলি, উস্তাদ মুরব্বিরে শ্রদ্ধা গরি, শিক্ষকে ফড়াইয়ে দে ইবারে ঘাড় ধরিনে স্কুলত্তুন বাইর গরি ন দি, ইজ্জতর আসনে আসীন গরি, ইবার চেয়ারত ধরি রাখি, নামাজ কালাম ঠিক মতো ফড়ি, শাক আনাজ তোয়াই ফেডাই খাই, ইমান্নান লই, 50 বছরর জীবন ইয়ান আঁর নবীর দরুদ শরীফ দি সাজাইলি, আঁর পিয়ারা নবী মুস্তফা হদ্দে, অনে রিক্সাওয়ালা, কিন্তু অনর জিন্দেগি ইয়ান এক উগ্গা মণি মুক্তা। অনর জীবন ইয়ান কি এক উগ্গা মণি? আর ইয়ান এইভাবে সাজাই ন ফাইল্লে জীবন ইয়ান কি হঅ না? মেডি হঅ না, জীবন ইয়ান কি? এই ইহকাল ইয়ান খোদায় দিল কিল্লাই অনরে? এই দুনিয়া ইয়ান কিল্লাই দিয়ে? الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. সুবহানাল্লাহ ন হইবেন? কি অনরাত্তুন সমস্যা না হনো? আঁই কি বুঝাইতাম চাইর, ইয়ান দেমাগ দিনে বুঝিবার চেষ্টা গরিবেন। ইবা মনে গরিবেন উগ্গা কেলাস, ইসলাম ধর্মর উগ্গা কি হঅ না? আঁর খোদা হদ্দে, বান্দা, তোঁয়ার হায়াত, তোঁয়ার মৃত্যু, আঁই খোদা দুইয়ান দিনে তোঁয়ারে বানাই। তোঁয়ারে বানানোর কারণ অইয়ে দে, হায়াত এবং মউত দিনে বানানোর কারণ অইয়ে দে, আঁই খোদা এই দুইয়ান জিনিস দিনে তোঁয়ারে যাচাই বাছাই গরিগুম। হায়াত দিয়ে, হঅ না, হায়াত দিয়ে, কিন্তু মউতর হতা হায়াতর আগদি হইয়ে। মউতর হতা ইয়ান হায়াতর আগদি, ইহকালর আগে খোদায় ফরকাল দিন আগে হতা শুরু গরি। সুবহানাল্লাহ হঅ না। খোদায় হতা শুরু গরেদ্দে কি দিনে? কিয়া? বউত ভয়াবহ। পরকালর সময় বউত কঠিন, ভয়াবহ। ইয়ান চিরস্থায়ী হায়াত, ইয়ান এদে ক্ষণস্থায়ী। ইয়ান কি হঅ না? ইহকাল ইয়ান একেবারে ক্ষণস্থায়ী। খোদায় এই দুইয়ান জিনিস দিয়েনে, বন্দা অলর এই দুইয়ান জিনিস দিয়েনে আল্লাহ বন্দা অলরে যাচাই বাছাই গরিবো, ভালা মানুষ হইবে, খারাপ মানুষ হইবে, কাফের হইবে, মুশরিক হইবে, বেঈমান হইবে, মুনাফিক হইবে, ইমানদার হইবে। আল্লাহ তাআলা এই দুইয়ান জিনিস দিয়েনে যাচাই বাছাই গরিয়ে নাকি। বাইন্না যেন কষ্টি ফাতর মাঝে সোনা ইয়ান ঘষি ঘষি আসল না নকল বাইর গরি লইয়্যি, লামকানর খোদাও খুদ কুদরতর কষ্টি ফাতর দি বন্দা অলরে বাছি বাছিনে যেগুন খাস আঁর পিয়ারা নবী মুস্তফার মাহবুব ইমানদার উম্মত, এগুনরে আঁর খোদায় সোয়াগ গরি গরি বাছি বাছি লই ফেলিবো। সুবহানাল্লাহ হন। আরো জোরে হন। এই কারণে ইহকাল হদে এন এক্কান সময়রে যিয়ান ক্ষণস্থায়ী, যিয়ান কি হঅ না? তারা ন মাতদ্দে, যিয়ান কি হঅ না? ক্ষণস্থায়ী। ইহকাল হদে এন এক্কান সময়রে বন্দা অলে হনো এক্কান জিনিস ফাইতো চাইলে উয়ারে উয়ারে ন ফা। জিনিস ইয়ান ফাইবেল্লাই চেষ্টা গরন ফরে, ইয়ানরে হদে ইহকাল। বন্দা এক্কান জিনিস তোয়ার, তোয়াইবার উয়ারে উয়ারে জিনিস ইয়ান তোয়াই ন ফাই। ইয়ান বন্দা, বন্দার আতত মাদি ফাইবেল্লাই বন্দাত্তুন কি গরন ফরে? চেষ্টা গরন ফরে, তালাশ গরন ফরে, তোয়ান ফরে। সময় ইয়ানরে হদে ইহকাল। সময় ইয়ানরে কি হদে? ইহকাল হদে ওই সময়রে, যিয়ানর মাঝে জন্ম এবং মৃত্যু আছে। জন্ম এবং কি আছে? জন্মও আছে, মৃত্যুও আছে। ইবারে হদে ইহকাল। কিন্তু পরকাল হদে এন এক্কান সময়রে, যে সময়গান স্থায়ী। ইহকাল অইয়ে দে ক্ষণস্থায়ী, পরকাল অইয়ে দে স্থায়ী। পরকালত মৃত্যু নাই, পরকালত জন্মও নাই, হনো জিনিস পরকালে ফাইতো চাইলে উয়ারে উয়ারে। আঁর রসুল হদে পরকাল ইয়ান এন এক্কান জিনিস, হনো বন্দা হনো জিনিস ফাইতো চাইলে উয়ারে উয়ারে বন্দার সামনে জিনিস ইয়ান আই যাইবো, ইয়ানর নাম অইয়ে দে পরকাল। আরো জোরে হঅ না। পেয়ারা হাজিরিন, ইমামে গজ্জালী রহমতুল্লাহ আলাইহি ইবে বয়ান গরে, কি বয়ান গরে জানো না? আঁর রসুলর উগ্গা হাদিস মুবারাকা নকল গরিয়ে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, আঁর রসুলর সাহাবী, ইবারে আঁর রসুলে হদে, ও আবু হুরায়রা, দুনিয়া চিনো না, ইহকাল চিনো না, পরকাল চিনো না? আবু হুরায়রা হদে, ইয়া রাসূলুল্লাহ, দুনিয়াদারি ইয়ান দে ইহকাল, ইয়ান ফেলাইনে ওই কবরর জমিনত যাইয়ুম দে, ইয়ান অইয়্যে দে পরকাল। আঁর রসুলে হদ্দে ন, ও আবু হুরায়রা, তোঁয়ারে ইহকাল এবং পরকাল কিয়ান আঁই তোঁয়ারে দেহাইয়ুম প্র্যাকটিক্যাল। আঁর নবী আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে, আঁর নবী এক্কান কবরস্থানত লই গেইয়্যে, কবরস্থানত লই যাইয়েনে দেহার, কবরস্থানর ফাশদি এন্ডে কাফর চুফর, টিঁয়া ফইসার, অট্টালিকার ফাহাড়, ফাহাড়র স্তূপ, এগিন একেবারে মাটির সাথে মিশি গিয়ে। আঁর রসুলে হদ্দে, ও আবু হুরায়রা, এই যে দেখতে এগ্গো, এগিন কি জানো না? এগিন দুনিয়ার সম্পদ, এগিন টিঁয়া ফইসা, অট্টালিকা প্রাসাদ, এগিন বড় বড় দামি দামি কাফর চুফর, এগিন কাফর চুফর। আর এই কবরস্থানত কবর দেখতে লাইগ্গো দে, এগুন রাজা, বাদশা, মন্ত্রী, মিনিস্টার, ইতারার কবর। ইতারা দুনিয়া ছাড়া কিচ্ছু ন বুঝে, ইতারা ইহকাল ছাড়া পরকাল ন বুঝে। কেনে টিঁয়া বানাইয়ুম, টিঁয়া বানাইয়ুম, ইয়ানর ফিছদি দৌড়গি দে। কিন্তু চঅ, ইতারা কবরর ভিতরে মেডি অই গেইয়্যে, তারার সম্পদ এগিন ওইরান বইরান অই গেইয়্যে। ইয়ান ইহকাল, ইয়ান অইয়্যে দে পরকাল। আরো জোরে হঅ। কি অনরাত্তুন হষ্ট অর ফন? সমস্যা ন হনো? ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ। আমারি মউতের নিদান কালে আসিও নবী, আমারি সে ঘরে দিও গো দেখা আপন করিয়া, ইয়া রাসূলুল্লাহ। আরো জোরে। ইয়া রাসূলুল্লাহ। পেয়ারা হাজিরিন, ইহকাল হারে হঅ? ইহকাল হঅদে, আঁর রসুলে হঅদে, ইউহিব্বুনা খামসা, ইউহিব্বুনাদ দুনিয়া। আঁর রসুলে আঁরারে বয়ান দের, উম্মত, 50 বছরর জীবন ইয়ান দিয়ে দে খেলা হাইবেল্লাই ন, খেল তামাশা গরিবেল্লাই ন, জুয়া খেলিবেল্লাই ন, তাস খেলিবেল্লাই ন, ফুটবল খেলিবেল্লাই ন। উম্মত রে, সময় ইয়ান দিয়ে দে তামাশা গরিবেল্লাই ন। উম্মত, ইউহিব্বুনাদ দুনিয়া। আঁর রসুলে আফসোস গরি হঅর, নবীর উম্মত অলে দুনিয়া লইনে পাগল অই গেইয়্যে। ঠিক কিনা হঅ না? দুনিয়া লইনে পাগল অই গেইয়্যে। দুনিয়া লইনে পাগল অই গেইয়্যে। নবীর উম্মত অল দুনিয়া লইনে কেন পাগল অইয়্যে দে? আঁর রসুলে বয়ান দের, উম্মত, মিছা হতা হন্নান গুনাহ, কবিরা গুনাহ। মিছা হতা হন্নান কবিরা, হঅ না, মিছা হতা হন্নান কবিরা, আরো জোরে হঅ না, কবিরা। মিছা হতা হন্নান কবিরা গুনাহ। উম্মত, দুনিয়া হামাইবেল্লাই মিছা হতাত লামি গেইয়্যে। আঁর নবীর উম্মত ঘরত্তুন বাইর অইয়্যে দে, ঘরত ঢুকন ফইজ্জন্ত ফুরা সময়গান উম্মত অলে মিছা হতা হইয়্যে। বাজারত মাঝে গেইয়্যে দে, দোয়ানত বইস্যে দে এন্ডে মিছা হতা চলের। জিনিসপত্র বেচা কিনা গরদ্দে, এন্ডে মিছা হতা চলের। এইভাবে সমাজর মানুষ অলর হাছে দামি অইবেল্লাই মিছা হতা চলের। আঁর পেয়ারা নবী মুস্তফা হঅদে, উম্মত, ঠাস গরি মালাকুল মউত ফাটাই দিলে, হায়াতর বাজার শেষ অইলে, উম্মত স্ট্রোক গরি মারা যাইবা, অ্যাক্সিডেন্ট গরি মারা যাইবা, উম্মত ফানিত ফরি মারা যাইবা, কারেন্টে ধরি মারা যাইবা, এইভাবে সাগরত ফরি মারা যাইবা। উম্মত রে, এই জিন্দেগির হনো মূল্য নাই। উম্মত, তোঁয়াত্তুন কেন মনে ন হর, আল্লাহর ঘরত মাঝে সিজদা দিয়ো দে, সিজদা অবস্থাত মারা যাইবাল্লাই তোঁয়াত্তুন কেন মন ন চার? এন এন দুনিয়ার জমিনত মানুষ আছে দে, এন এন ফ্যামিলি আছে দে, 24 ঘন্টা যতক্ষণ ঘুম যায় এতক্ষণ শান্তিত থাকে, আর যতক্ষণ চেতন থাকে এতক্ষণ ভারতর 36 চ্যানেল ঘরত মাঝে ডিশ এন্টিনারও চলে। ঠিক কিনা হঅ না? ইয়ান অইয়ে দে ইহকাল। দুনিয়ার শান্তি, ইয়ান কি হঅ না, দুনিয়ার সাময়িক শান্তি। ফজরর নামাজর পরে মুসলমানর ঘরত কোরআন শরীফর তেলাওয়াত নাই। মুসলমানর মাইয়াফোয়াল মরদফোয়াল কোরআন শরীফ ন ফরে। হাজার হাজার মানুষ মাহফিলত আইস্যি বইস্যি, কিন্তু মাইয়াফোয়ালে ঘরত বই ন উনের। দুঃখর বিষয় দে, কোরআন শরীফ আল্লাহর বন্দা অলে শরীফ তো দুনিয়ার উম্মত অলে ভুলি গেইয়ে। ঠিক কিনা হঅ না? কোরআন ভুলি গেইয়ে। কোরআনর তেলাওয়াত ইয়ান উত্তম এবাদত। কোরআন শরীফ বন্দা অলে তেলাওয়াত ন গরে, মাইয়াফোয়ালে কোরআন তেলাওয়াত ন গরে। কিন্তু আঁর পেয়ারা নবী মুস্তফা সরকারে কায়নাত হঅদে, ইয়া রাসূলুল্লাহ, আঁর রসুলে বয়ান দে, ও আঁর উম্মত অল, আল্লাহ আঁই রসুলরে 30 পারা কোরআন দিয়ে দে। কোরআন ইবা অইয়ে দে কুদরতর এটম বোম। সুবহানাল্লাহ। ইবা কুদরতর এটম বোম। কোরআনর এক্কো আয়াত পৃথিবীর সমস্ত এটম বোমত্তুন ভারী, পৃথিবীর সমস্ত এটম বোমত্তুন কঠিন এক্কো আয়াত। আঁর পেয়ারা নবী মুস্তফা হঅদে, আল্লাহ আঁরে এটম বোম ন দে, আঁরে তলোয়ার ন দে, আঁরে আল্লাহ অস্ত্র ন দে, আল্লাহ তাবারক ওয়া তাআলা আঁরে ককটেল ন দে, মারিনে ধর্ম বুঝাইবাল্লাই। আল্লায় হঅদে, বন্ধুরে, আঁই অনরে এক্কান নিয়ামত দি, ইয়ান অইয়ে দে 30 পারা কোরআন। ইয়ান কি হঅ না, 30 পারা কোরআন। আঁর রসুল কোরআনে পাক খানায়ে কাবার মাডত আঁর নবী কোরআনে পাক তেলাওয়াত গরের। রসুলে পাকরে আল্লাহ উগ্গো কণ্ঠনালী দিয়ে, আঁর রসুলর কণ্ঠ মুবারক দিয়েনে কোরআন শরীফর আওয়াজ বাইর অইলে হোদার আরশে মুআল্লা ভূমিকম্পর মতো কাঁইপতো, এমন ভাবে কাঁইপতো। আঁর রসুলর নুরানি জবান উজু আল্লাহ কুদরতর নজর দিয়েনে চাই থাইকতো। নবী কোরআন ফরের। আরে, এন্ডে তো বেক্কুন কাফের। মক্কার ভিতরে চতুর্দিকে কাফের, চতুর্দিকে মুশরিক, চতুর্দিকে বেদ্বীন, বেক্কুন বদমাজা। ইতারা তো ধর্ম ন বুঝে, ইতারা সুদ খায়, ইতারা ঘুষ খায়, যেতা মাইয়াফুয়া মারি ফেলায়, ডাহাতি গরে, চুরি গরে। ইরাক, মিশর, সিরিয়াত্তুন মক্কাত হনো ব্যবসায়ী আইলে হারিয়েনে সন্ত্রাসী গরি, ইতারাত্তুন সম্পদ বেক্কিন হারিয়েনে লই ফেলায়। এইল্লা এক্কান জাগা আল্লাহ দয়াল নবীরে ফোঁছাই দে। যেত্তে দয়াল নবী মুস্তফা আইস্যে, আইয়েনে, আঁর নবী 30 ফারা কোরআন যেত্তে তেলাওয়াত গরের, উঁয়ারে উঁয়ারে সমস্ত মানুষ অলর মন ইয়ান মোমর মতো গলি গেইয়ে। আল্লাহু আকবার। ও রসুল, অনরে উগ্গা কোরআন দিয়ুম, ইবা ইহকালীন, ইবা ইহকালর লাই। যিবা ইহকালর মাঝে যিবারে দাম দিলি, ইজ্জত দিলি, ইবার ফায়দা ইয়ান ফরকালত চলিবো। জোরে হঅ না, সুবহানাল্লাহ। যিবা ফরকালর বাত্তি, ফরকালর কি হঅ না? দুনিয়ারে সাজাইবিল্লাই, দুনিয়ার জিন্দেগিরে সাজাইবিল্লাই আল্লাহ দিয়ে দে উগ্গা 30 ফারা, হঅ না, উগ্গা 30 ফারা। ও রসুল আইয়্যো, কোরআনে পাক ইবা লই যঅ। কোরআনে পাক ইবা লই যঅ। এহন আঁর রসুল মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, ইবা আঁর নবীর বিবি খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁর রসুলর বিবি। এই বিবিরে হঅদে, ও খাদিজা, আল্লাহ আঁই রসুলরে ডাইক্কে জবলে নূর যাইবাল্লাই। এন্ডে আল্লাহ উগ্গা নিয়ামত রাইক্কে, উগ্গা বড় নিয়ামত রাইক্কে, ইবা আইনতো যন ফরিবো। খাদিজাতুল কুবরারে বুঝাই দিয়েনে আঁর রসুল হুজরা মুবারকাত্তুন বাইরে, বাইরে জবলে নূরত গিয়ে, ওই গারে হেরাত গিয়ে, যাইয়েনে আঁর রসুলে বই থাইক্কে ধ্যান গরি, আঁর নবী জিম হানিয়েনে বই থাইক্কে, হঁত্তে আল্লাহ 30 ফারা কোরআন ফাঠার, হঁত্তে আল্লাহ 30 ফারা কোরআন ফাঠার। হঠাৎ গরি দেহা যাদ্দে আল্লাহ আঁর রসুলর হাছে 30 ফারা কোরআন ফাঠাইয়ে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই কোরআন পাক ইবা অনর হাম অইয়ে দে, অনে কাবা শরীফর মাঢত যাই মন ভরি দিল ভরিয়েনে কোরআন পাক তেলাওয়াত গরিবে। আর এই আওয়াজ উনি উনি সারা বিশ্বের মানুষ কিয়ামত পর্যন্ত ঈমান ধারণত থাইবো। আরো জোরে হঅ না। কোরআন পাক ইবা আনিবাল্লাই বই থাইক্কে আঁর রসুল। খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হঅদে, সালাতুন ইয়া রাসূলাল্লাহ। হর কে ইশকে মুস্তফা সামানে উস্ত, বহরে বর দর গোশায়ে দামানে উস্ত। সালাতুন ইয়া আলাইকুম। খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হঅদে, আঁর রসুল এতদিন ন আইয়ের কা? গারে হেরাত রসুল কিরে? মন জ্বলের। রসুলে পাকল্লাই মন জ্বলের, অন্তর জ্বলের। মক্কার বাজারত্তুন উগ্গা মাছ আইন্যি, মাছ ইবারে খাদিজাতুল কুবরা ইবারে ভাজা গরি তেল দিয়েনে আঁর রসুলরে চাইতো যাইবাল্লাই। জোরে হঅ না, সুবহানাল্লাহ। মেশকাত শরীফর ভিতরে মানাকিবে খাদিজা এই চ্যাপ্টারত হতাগিন আছে। তো খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা মাছ ইবা যেত্তে ভাজা গরের, ভাজা গরিয়েনে মাছ ইবা লই খাদিজাতুল কুবরা যাইবো, ওই গারে হেরাত যাইবো। যাইবার আগে আল্লাহ জিবরিল আমিনরে হঅদে, জিবরিল, আঁর রসুলুল্লায় মাছ ভাজা গরিয়েনে খাদিজাতুল কুবরা মক্কাত্তুন গারে হেরাত আইয়ের। ও জিবরিল, তাড়াতাড়ি চঅ, আঁর রসুলর দরবারত চঅ, আঁর রসুলর দরবারত যাইয়েনে আঁর পিয়ারা নবী মুস্তফা সরকারে কায়নাতরে হঅ, খাদিজা আইয়্যের। আঁর রসুলরে হইবে, খাদিজা আইলে আঁর রসুলে খাদিজারে যেন উগ্গা সালাম পেশ গরে। জোরে হঅ না সুবহান। আল্লাহুম্মা। اللهم صل على صلاة يا رسول الله عليكم. ہر کس کے مان اوست بہر بردر۔ صلاة۔ لا إله إلا الله، لا لا إله، لا إله، لا إله إلا الله محمد رسول الله صلى الله تعالى عليه وسلم. অনরাত্তুন মাফ চাইর, গলার আজট আইস্যে, হঠাৎ গরি আওয়াজ বাইর ন অর। বেক্কুনে আঁরে দোয়া গরিবান তো, বেক্কুনে দোয়া গরিবান তো। একটু দরুদ শরীফ ফরন। সালাতুন ইয়া مصطفیٰ نور جانب امر کن، آفتاب برج علم من لدن، صلاة يا পেয়ারা হাজিরিন, খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা গারে হেরাত যার। আল্লায় জিবরিল আমিনরে ফাটাই দে, ও রসুল, খাদিজাতুল কুবরা আইয়ের। অনে খাদিজাতুল কুবরারে উগ্গা ডঁর গরি আঁই খোদার পক্ষত্তুন খাদিজারে সালাম দিবা। আরো জোরে হন। খাদিজা কি হাম গরিয়ে? খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা এন এক্কান দরুদ শরীফ। আরো জোরে। একজন দরুদ শরীফ পড়েন। একজন দরুদ শরীফ পড়েন। মাইক অফ করো, মাইক অফ। পড়ুন। قیامت نو فلک میں راجو، انبیاء اولیاء محتاج۔ লাইভ বন্ধ করে দিও। আঁর রসুলরে চাইবল্লা গেইয়্যে। কিন্তু রসুল পাকে জানে, খাদিজাতুল কুবরা গারে হেরাত যাইবো দে ইয়ান আঁর রসুলে, আল্লাহ জিবরিল আমিনর মাধ্যমে আঁর রসুলরে জানাই দিয়ে। খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা যেত্তে গেইয়্যে, আঁর রসুলে খাদিজাতুল কুবরারে আল্লার পক্ষত্তুন উগ্গা সালাম প্রদান গরিয়্যে। আর এক্কানা মহব্বত লই হন। ও খাদিজা, আঁই রসুল দীর্ঘদিন এই গারে হেরাত বই থাইক্কি দে, অনত্তুন দয়া লাইগ্যে, মায়া লাইগ্যে, অনে মাছ ভাজা গরি মক্কার জমিনত্তুন এই গারে হেরাত আইস্যন দে, ইবা এত বড় পাহাড়, এই পাহাড়ত মাঝে মরদ ফোয়া উডন দুষ্কর, কিন্তু অনে কষ্ট গরি এই পাহাড়ত মাঝে আইস্যন দে, আল্লাহ খুশি অইয়্যে দে, আল্লাহ অনরে উগ্গা আল্লার পক্ষত্তুন সালাম প্রদান গরিয়্যে। আল্লাহ বউত এইল্লা মাইয়াফোয়ালরে সালাম দিয়ে। বউত মহব্বতর মাইয়াফোয়ালরে আল্লাহ সালাম দিয়ে। এন্ডের ভিতরে উগ্গা অইয়্যে দে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। এই এদিনের ফরত্তুন কিতাবত লেখেদ্দে, মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা ডেইলি দুইবার আঁর রসুলর দরবারত গারে হেরাত আসা যাওয়া গরে। সুবহানাল্লাহ ন হইবেন না? খোদায় যেত্তে কালামুল্লাহ শরীফ ইবা আঁর রসুলরে দিল, এত পাওয়ার, এত শক্তিশালী, এত ক্ষমতাবান। কোরআন পাক ইবা আঁর রসুলর কলব পাকত আইয়নর কারণে আঁর রসুলর শরীর মুবারকত্তুন ঘাম মুবারক বাইর অর, ঘাম মুবারক বাইর অর। জ্বর ভাব উইট্যে। রসুল গারে হেরাত্তুন মক্কাত আইয়নর পরে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে আঁর রসুলে হঅর, খাদিজা, আঁল্লাই উগ্গুয়া বিছানা বিছাই দঅ, ফাড়ি বিছাই দঅ, বালিশ দঅ, কম্বল দঅ। খাদিজাতুল কুবরা আঁর রসুলুল্লাহ ফাড়ি বিছাই দিয়ে, বিছানা বিছাই দিয়ে, বালিশ দিয়ে এবং এক্কান আঁর রসুলরে কম্বল মুবারক দিয়ে। সালাতুন ইয়া আঁর রসুলরে এক্কান কম্বল মুবারক দিয়ে। এহন রসুল পাকত্তুন যেত্তে জ্বর গিয়ে গই, স্বাভাবিক অইয়ে, খাদিজা কম্বল মুবারকগান লই ফেলন, রাখি দঅ। খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা এতানে কম্বল মুবারক ইয়ান লই ইয়ানরে এন ভাবে প্যাকেট গরেদ্দে, মনে অদ্দে আর হনো শীতকালে, হনো শীতকালে কম্বল ইয়ান আর গাত ন দিবো, হনো কম্বল ইয়ান আর গাত। بلغ العلا بكماله حسنت جميع ওয়া, অনরাত্তু হষ্ট ন হনো? আর হষ্ট অইলো, এইল্লা বিফদত আর ন ফরি। কি কারণে অইয়ে বুঝা ন যার। অনরা হষ্ট গরি বইলে, আঁই আস্তে আস্তে দুইয়র হতা হই শেষ গরি দিম। খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কম্বল মুবারক ইয়ান রাখি দি। আঁর রসুলে হঅদে, খাদিজা, কম্বল মুবারক ইয়ান কি আর গাত ন দিবে না? এইভাবে প্যাকেটিং গরি দে, মনে অদ্দে যেন এই কম্বল ইয়ান অনে আর গাত ন দিবেন। খাদিজা হঅদে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আজিয়া আঁল্লা এক্কান ওয়াদা গরো, ওয়াদা ইয়ান অইদে, আঁই যেত্তে এন্তেকাল গরিগুম, আঁত্তুন কবররে বেশি ডর লাগের। সুবহান। ডর লাগের দে কি গরে? তারা ন মাতর দে। কিয়া কবর ইবা হনকিয়াল্লাই বেহেস্ত, কবর ইবা হনকিয়াল্লাই জাহান্নাম। দুনিয়ার জীবন ইয়ানরে সাজাই গেলি, দুনিয়ার জীবনরে সাজাই গেলি, হাম গরি গেলি, কবর ইবা বেহেস্ত, আর হাম গরি ন গেলি, কবর ইবা জাহান্নামর গর্ত, জাহান্নামর, হঅ না, জাহান্নামর। القبر روضة من رياض الجنة. বেহেস্ত। ও রসুল, কবররে বেশি ডর লাগের। আঁই এন্তেকাল গইল্যে অনে আঁই খাদিজার পক্ষত্তুন জান্নাতুল মুআল্লা যাইয়েনে আঁল্লাই উগ্গা অনর হাত মোবারকায় কবর খনন গরিত ফারিবা না? রসুল, অনর আতে আঁল্লাই উগ্গা কবর খুঁড়িবে। আর রসুলে খাদিজাতুল কুবরার মিক্কে চাইয়েনে, আর নবী কাঁদের, আর রসুলে কাঁদের। কিয়া? মাইয়াফুয়া অলর ভিতরে সর্বপ্রথম, মাইয়াফুয়া অলর ভিতরে আঁর রসুলর কাছে ঈমান আইন্যে দে, ইবা অইলদে খাদিজাতুল রাদিয়াল্লাহু তাআলা আনহা। ইবার সম্পদ দিয়েনে, ইবার টিঁয়া ফইসা দিয়েনে ইসলাম ধর্ম ইবে বলবালা অইয়ে, বেফর অইয়ে, আলোকিত অইয়ে। এই কারণে আঁর রসুলে কান্দের। রসুল, আঁরে গোসল দঅনর পরে মিশরর রেশমি খত দিয়েনে আঁরে কাফন দঅন ফইত্তো ন। এই কম্বল মুবারক, আল্লাহর কোরআন লইনে আইস্যন দে, মক্কায়ে মুআজ্জামাত আইস্যন দে, অনে এই ঘরত যে কম্বল মুবারক গাত দিয়েনে আরাম গরিগ্গুন, এই কম্বল পাক ইয়ান দিয়েনে আঁরে কাফন দিবা। আরো জোরে হঅ না। بلغ العلا بكماله. রসুল, আঁরে কম্বল ইয়ান দি কাফন দিবা। আঁর জানাজার খাটগান অনর কাঁধ মোবারকত লই, অনে কাঁধত গরি, জানাজার মাঠত আঁর খাটিয়া মোবারক, আঁর লাশ মোবারক অনে কাঁধত গরি লই যাইবেন। আল্লাহ ওয়াদা গরন। সুবহানাল্লাহ। আরো জোরে হঅ না। ও রসুল, জান্নাতুল মুআল্লাত যাইয়েনে কবরস্থানত অনর হাত মোবারক দি আঁর লাশ মোবারক কবরত মাঝে নামাইবেন। ও রসুল, অনর হাত মোবারক দিয়েনে আঁল্লাই উগ্গা কবর শরীফ খনন গরিবেন। জোরে হঅ না, সুবহান। আরো জোরে হঅ না। রমজানর 11 তারিখ মা খাদিজাতুল কুবরা এন্তেকাল গরিল। এমত অবস্থাত আঁর রসুলে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে আঁর রসুল কম্বল মোবারক ইয়ান দিয়েনে কাফন দি, জানাজার খাট আঁর নবীর কাঁধ মোবারকত গরি জানাজার মাঠত লই গেইয়ে। খাদিজাতুল কুবরাল্লাই জান্নাতুল মুআল্লাত আঁর রসুল উগ্গা কবর শরীফ খনন গরি গিয়ে। আরো জোরে হঅ না। আঁর রসুলে খাদিজাতুল কুবরারে কবর পাকত লামাইবার আগে আঁর রসুলে কবর শরীফ চাই চাই কান্দের। আঁরা কবরস্থানত যাইয়েনে গল্প গুজব গরি গরি কবরস্থানত কবর খুঁড়ি। কিন্তু আঁর রসুলে কবর দেইলে গুজরি গুজরি কাইন্দে। কবর দেইলে গুজরি গুজরি। খাদিজাতুল কুবরার লাশ মোবারক কবরত লামাইবার আগে আঁর রসুল লাইম্মি, লামিয়েনে রসুল পাকে ওই কবর পাকত শুই গিয়ে। আসমান উজু চাই আল্লাহর কাছে আত তুইল্লে, আল্লাহুম্মাগফির খাদিজাতুল কুবরা। আল্লাহ, এই কবর পাকত কিয়ামত পর্যন্ত আরাম গরিবো দে, ঘুম যাইবো দে আঁর খাদিজা। মাবুদ, আঁর খাদিজার লাই এই কবর পাক ইবারে বেহেস্তর বাগান বানাই দঅ। আরো জোরে হঅ। রসুল পাকে খাদিজাতুল কুবরারে লামাই কবর পাকত রাইক্কে। আঁর নবীর হাত মুবারক দি কবরর মেডি ঢালি দের, চাটত দিয়ে, কবর বানাই দিয়ে। মানুষ বেক্কুন আত্মীয় স্বজন কবরস্থান ফেলাই ফেলাই যার গই। আঁর রসুলে মা খাদিজাতুল কুবরার কবর পাকর ফারত মাঝে আঁর নবী বই থাকি চার, আঁর রসুলে চার, খাদিজাতুল কুবরার কবর পাকত মুনকার নকির আইস্যে কিনা? কবরত মুনকার নকির আইবো। মুনকার নকির, তারা ন মাতর দে, মুনকার নকির। ইহকালী জীবন ফার অইনে যেত্তে পরকালর জীবনত গেইয়ুন, কবর পাকত অনরে শুয়াই দিয়ে, শুয়াই দনর উয়ারে উয়ারে ওই কবর পাকত মুনকার নকির, মুনকার নকির খাদিজাতুল কুবরার কবর পাকত আঁর রসুলে বই থাকি। এখনো মুনকার নকির ন আইয়ে, এখনো ন আইয়ে। ও খোদা, সূর্য উইট্টে দে এন ডুবি যার গই। মুনকার নকির হঁত্তে আইবো দে? খাদিজাতুল কুবরার কবর পাকত মুনকার নকির হঁত্তে আইবো দে? আঁর খোদা হদ্দে, বন্ধু, মুনকার নকির খাদিজাতুল কুবরার কবর পাকত আইস্তো ন, অনে যন গই। জোরে হঅ না, সুবহানাল্লাহ। কিয়া? প্রত্যেক কবরে কবরে মুনকার নকির আইবো। শুধু মুসলমানর কাছে আইবো দে ন, কাফের অলর কাছে আইবো, ইহুদি অলর কাছে আইবো, খ্রিস্টান অলর কাছে আইবো। যেগুন মুসলমান ন, ইতারার কবরত, তারা ন মাতর দে, ইতারার কাছে মুনকার নকির। ও রসুল, আইস্তো ন, অনে যন গই। কিয়া? আইস্তো ন দে কারণ আছে। অনে গারে হেরাত গেইলান দে, আঁই খোদাই কোরআন দিলাম দে, কোরআন ইবা যেত্তে অনর শরীর মোবারকত জমা অইয়ে, অনত্তুন ঘাম মোবারক বাইর অইয়ে, ফসিনা মোবারক বাইর অইয়ে। অনে যেত্তে ঘরত আইস্যন, খাদিজাতুল কুবরারে হইয়ন দে, আঁর উগ্গা বিছানা দঅ, এক্কান কম্বল দঅ। যেত্তে হইয়ন, খাদিজা অনর লাই উগ্গা বিছানা দিয়ে। এক্কান কম্বল মুবারক অনর শরীর মুবারকত ফরাই দি, আঁত্তুন গম লাইগ্যে দে, আঁই এদিন না, অনরে ইয়া আইয়ুহাল মুজাম্মিল হইয়েনে ডাক মারি গেলাম দে। জোরে হঅ না সুবহানাল্লাহ। ও রসুল, অনর ফসিনা মুবারক, অনর ঘাম মুবারক, এগিন এই কম্বলে শুষি নি ফেলে, ফুলাই যেন ফানি খাই ফেলায়, এই কম্বলে অনর ঘাম মুবারক বেক্কিন খাই ফেলাইয়ে। আঁর নবী লই বাইজ্জে দে কোরআন। বাজনর কারণে বাইর দে ঘাম মুবারক। আঁর রসুলর শরীরর লই বাইজ্জে দে এক্কান কম্বল মুবারক। কম্বল মুবারক ইয়ানে ফুলার মতন শুষি খাইয়ে দে আঁর নবীর ঘাম মুবারক। রসুল, খাদিজাতুল কুবরা এন্তেকালর আগে হই যাদ্দে, মিশরর রেশমি খঅর দি, ফাঁচ খঅরা দি কাফন ন দিবিল্লাই। কম্বলগান বেড়াই কাফন দিতো হই দে না। এই কম্বল ইয়ান যেত্তে খাদিজার শরীর মুবারকর লই বাজি গেইয়ে, আঁই খোদাত্তুন শরম আই গেইয়ে। ও বুক, আঁর নবীর লই বাইজ্জে দে কোরআন। কোরআনর পাওয়ারে বাইর অইয়ে দে ঘাম মুবারক। ফুলার মতন এগিন খাইয়ে দে কম্বল মুবারক। কম্বল মুবারক ইয়ান গাত দিয়েনে আইস্যে দে খাদিজার কবরত। অতএব আঁই খোদা খাদিজার কবরত মুনকার নকির ফাটাইয়ুম কেনে? মুনকার নকিরে আঁরে ফুছর লইল, আঁই মুনকার নকিররে হইদ্দি, খাদিজার কবরত যন ফইত্তো ন, খাদিজার পক্ষই আঁই খোদা নিজেই, খাদিজার পক্ষই তিন্ন প্রশ্নর উত্তর আঁই খোদা দি ফেলাইলাম। সুবহানাল্লাহ। আহা। পরকাল। কবরর প্রথম দিন, পরকালর প্রথম দিন, ইন বউত কঠিন, বউত কি হঅ না? হঅ না বউত কি? হুজুর, অনরারে এক্কেনা কষ্ট দিদ্দি। আইস্যি তো, আঁই নতুন আইস্যি, আর হনো সময় তো ন আই। হঠাৎ গরি আইস্যি দে, খোদার নিয়ামত কেন গইত্তাম? এক্কান হতা এইল্লাত মাঝে হই দি কষ্ট না হনো? শেষ গরি দিতে অইলে গরি দিয়ুম। আঁর রসুলে মদিনা শরীফ গেইয়ে। ইয়ান শফি উকারবি রহমতুল্লাহ আলাইহি লেখেদ্দে, মদিনা শরীফ যেত্তে আঁর রসুলে গেইয়ে, এতদিন আঁর খোদায় আঁর রসুলরে হতা ইয়ান ন হঅ। কোরআনত বউত হতা আঁর রসুলরে খোদায় মক্কা শরীফ কইয়ে। কিন্তু হতা ইয়ান বাকি রাইক্যে। কি হতা? হতা বাকি রাইক্যে দে ইয়ান কি? হঠাৎ গরি আঁর খোদায় আঁর রসুলরে হঅদ্দে, রসুল, অনর উম্মত অলত্তুন কিয়ামতর মাঢত ফুলসিরাত ফার অইয়েনে বেহেস্তত যন ফরিবো। সুবহানাল্লাহ হঅ না। কি ফার অইয়ে? আঁর রসুলর পুরা জীবনান মক্কা শরীফ গিয়ে গই। কোরআন পাকর দুয়া আয়াত নাজিল অইয়ে দে। হতা ইয়ান ন হঅ না, হতা ইয়ান। মদিনা শরীফ যেত্তে গেইয়ে, আতিক্কে মিক্কে আঁর রসুলরে হইয়ে, আঁর রসুলরে হঅনর ফরে আঁর নবী কান্দের, আঁর রসুলর চোগর ফানি ঝরের। কারণ কি? রসুল হাঁইনতে লাইগ্গন দে। ও খোদা, হাঁদিদ্দি, আঁই জানি আঁর উম্মত অলে ইহকালর জীবন সাজাই ন ফারে, হেলায় দুলায় তামাশায়, রং বেরঙর ব্যবসায়, দুনিয়াদারির ব্যস্ততায় আঁর উম্মত অলর ইহকালীন জীবন ইয়ান ঘুমত গিয়ে গই। অতএব এই পরকালর জিন্দেগিত আঁর উম্মত অল 30,000 বছরর রাস্তা ফুলসিরাত ইবা ফার অইত্তো ন। এ হতাল্লাই হাঁদিদ্দি, আঁই নবী ছাড়া আঁর উম্মত অলল্লাই আর হন আছে? সুবহানাল্লাহ। আঁই রসুল ছাড়া উম্মতল্লাই হন আছে? মেরাজ শরীফত আঁর রসুল মেরাজত গেলদি, এ রজব মাসত আল্লাহর দরবারত আঁর রসুল গেলদি, খোদার লয় 99,000 রকমর হতা আল্লাহর লয় অইয়ে। এক্কান হতা শেষ গরি রসুল দুনিয়াত আই যার গই। হতা ইয়ান শেষ গরেদ্দে কিভাবে? ও খোদা, মহব্বত গরি এই মেরাজত অনর দিদারত আরশো মুআল্লাত আইন্নন দে, এত মায়া লাগাইয়ন, এত দয়া মায়া দিয়ন, এতাক্কিন হতা অনর লয় হইলাম। শেষ হতাগান অইয়ে দে, ও খোদা, আঁর উম্মত অলর ব্যাপারে অনে আল্লাহ ওয়াদা গরন, আঁর সোয়াইগ্যা প্রেমিক আশেক উম্মত অলরে জাহান্নামত দিন ন ফারিবেন, আঁর উম্মত অলরে বেহেস্ত দন ফরিবো। জোরে হঅ না। হতা ইয়ান হঅনর উয়ারে উয়ারে আঁর খোদা দেরেন্দিয়াল কবুল গরি। কবুল গইত্তে দেরি ন। ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহি বহু কিতাব লেইক্কে, তার লিখিত কসিদায়ে নোমানর ভিতরে হতা ইয়ান বউত সুন্দর গরিনে ইমামে আজমে লেইক্কে, আল্লাহ দেরেন্দিয়াল আঁর নবীর বক্তব্য কবুল গরি, রসুল কিয়ামতর মাঢত অনরে শরমিন্দা গইত্তাম ন, আঁই খোদা কবুল গইল্লাম, অনর উম্মত অলে ইমান দিয়েনে ফুলসিরাত ফার অই যাইবো। সুবহানাল্লাহ, সুবহানাল্লাহ। আঁর রসুলে বেলালে আজান ন দে। মসজিদত এখনো ফজরর আজান, গাট্টি গুস্সা লইয়েনে কেউ ন জানে ফান। আঁর রসুলে মদিনার ফার উজু যার গই। মদিনার ফার উজু আঁর রসুলে যার গই। মক্কাত যেন গারে হেরা, কোরআন নাজিল অইয়ে দে গার ইবা আছে। মক্কাত্তুন মদিনাত চলি আইয়ে দে গারে সুর যেন আছে, মদিনা শরীফত ইলে বউত ফারে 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 বউত বড় বড় কল্লফর মতন গার আছে। বাঘ ভাল্লুক গারাগুনত ফরি গেলি আর উডি ন ফাইত্তো। আঁর রসুলে মদিনার ফারত এ লগে গারা তোয়াই লইয়ে। এ গারা ইবেত লামিয়েনে এখনো ফজরর আজান ন দে। আঁর নবী সইদাত ফরি হাঁদেদ্দে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। ও খোদা, ফুলসিরাতর আয়াত কেন নাজিল গরিলে, আঁর উম্মত অল ফার অইবো কেনে? এত কঠিন ফথ, আঁর উম্মত ফার অইবো কেনে? উম্মত দুনিয়াত ইহকালীন জীবন যেইভাবে সাজাইতো হইয়ুন, এইভাবে সাজাই ন ফারে, ফার অইবো কেনে? আঁর উম্মতর জীবনর গুনাহ মাফ গরি দঅ। আরো জোরে হঅ না। ফজরর আজান দি আঁর নবী সিজদাত্তুন ন উডের। রসুল পাক এই গানার ভিতরে ফজরর নামাজ আদায় গরি আবার সইদাত ফরি আঁর নবী উম্মত অলর লাই হাঁদের। আরো জোরে। ফজর অইয়ে, মদিনার মানুষ অলে আঁর রসুলরে তোয়ার। কিরে? যিবার ফিছদি আঁরা নামাজ আদায় গরি, যিবা মসজিদে নববী শরীফত ইমামতি গরে, রসুল গেল হন্ডে? আঁর নবীরে তোয়ার, আঁর রসুলরে বেক্কুনে গুর হাইনে তোয়ার। একদিন গিয়ে গই, আঁর নবীরে তোয়াই ন ফা। দুদিন গিয়ে গই, আঁর রসুলরে তোয়াই। এভাবে 3 দিন 3 রাত শেষ অই গিয়ে, আঁর রসুলরে মদিনার মানুষ অলে তোয়াই ন ফা। এক্কান ঘটনা ঘট্যে, মদিনার মা যিবার জবান খুলি দি, বাইচ্চা ইবা হদ্দে, "মা, দুধ হাইয়ুম কেনে? রহমতুল্লিল আলামিন আঁরারে ফেলাই তো আঁধার গরি গিয়ে গই।" সুবহানাল্লাহ। রহমতুল্লিল আলামিন যতক্ষণ আঁরার কাছে ফেরত ন দিবেন, ততক্ষণ আঁরা হাইন্দুম। আঁরা দুধর ভাঁড়র দুধ হাইতাম ন। মদিনাওয়ালা, কামলিওয়ালা রসুল আইলে আঁরা হাইয়ুম দে। সাহাবি অলে আঁর রসুলরে তোয়ার। তোয়াইতে, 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 তোয়াইতে সিদ্দিক আকবর ফাআরত গেইয়ে। ফাআরত মেষ চরাইন্যে, দুম্বা চরাইন্যে, ছঅল চরাইন্যে। মানুষ অলরে দেইক্যে, ওয়া, তোঁয়ারা মদিনাত ছঅল চরাইতে লাইগ্যো দে, মেষ দুম্বা চরাইতে লাইগ্যো দে। তোঁয়ারার হাছে প্রশ্ন, ইন্দি হনো আঁরো হায়াতুন নবী গেইয়ে নি? ইন্দি আঁরো রসুল গেইয়ে নি হনো? অনরে রসুলরে? হুজুর, আঁরা তো ন চিনি। কিয়া? আঁরা ফাআরে ফাআরে থাই দি। মনিবর অর্ডারে হাজার হাজার ছঅল দুম্বা এগিন লইয়েনে আঁরা ফাআরত থাকি এবং আঁরা ইতারারে হানা ফিনা হাবাই বড় গরির, মালিকর হাছে ইতারারে ফেরত দন ফরিবো। সুবহানাল্লাহ। অনর রসুলরে চাইবল্লাই যাই ন ফারি, ন চিনি। অনে এক্কানা অনর রসুল সম্পর্কে আঁরারে ওয়াজ গরো। অনর রসুলরে আঁরা চিনি নি চাই। তো সিদ্দিক আকবরে বয়ান দের, سوزنِ سوزنِ گمشدہ ملتی ہے تبسم سے تیرے، شام کو صبح بناتا ہے اجالا تیرا۔ এ মেষ চরাইন্যে, দুম্বা চরাইন্যে, ছঅল চরাইন্যে, মদিনার মানুষ, আঁর রসুল বে কি রকম হইতারো না? সূর্য ন উডে, চান ন উডে, আমাবস্যার রাইত, এইল্লা এক্কান রাইতত আঁর রসুলরে থিয়াই গরাই দিলে কিয়ামত ফইয্যন্ত সূর্য লাইগতো ন, চান লাইগতো ন, আঁর নবীর আলো দি খোদার জাহান ইয়ান ফোয়ার অই যাইবো গই। আরো জোরে হন। এ গারা ইবার লামি নুরানি মানুষ ইবার কদম ধরি ধরি চুমা হার। এনে দৌড় মারি সিদ্দিক আকবর গেইয়ে। দেখেদ্দে গারা ইবে ফইরে গেইয়ে। আঁর নবীর চোগর ফানি ফইরে গেইয়ে। আঁর রসুল হাঁদের, রব্বি হাবলি উম্মতি, আল্লাহ উম্মত মাফ গরো, আল্লাহ উম্মত মাফ গরো। শুধু ফুলসিরাতর আয়াত নাজিল অইয়ে দে। সিদ্দিক আকবর হদে, ও রসুল, হাঁইনতে লাইগ্গুন দে, মদিনা আঁধার অই গেইয়ে, মদিনা আঁধার অই গেইয়ে, মদিনা চলো। আঁর রসুল হদে না, না, ফুলসিরাতর আয়াত নাজিল অইয়ে, ফরকালত আঁর উম্মত অল ফুলসিরাত বেশিরভাগ উম্মত ফার অইত ফাইত্তো ন। অতএব আল্লাহ যতক্ষণ এই গারাত জিবরিল ফাঠাই আঁরে হইতো ন, নবী, অনে টেনশন ন গরিগুন, আঁই খোদায় কিয়ামতর মাঢত অনর উম্মত অলরে হনিক্কারে ন দেহাই ন দেহাই ফুলসিরাত ফার গরি দিয়ুম। যতক্ষণ হতা ইয়ান হইতো ন, আঁই নবী এতক্ষণ আঁর উম্মতল্লাই গারা ইবেত বই বই হাঁইন্দুম। সিদ্দিক আকবর মদিনা শরীফ দুঁর মারি গিয়ে। আলী, উসমান, ফারুক আজম, তোঁয়ারা হন্ডে? আঁর রসুলরে আঁই তোয়াই ফাই, আঁর নবীরে তোয়াই ফাই। মদিনার গারাত উম্মত হই হই হাঁদের, আইনতো যন ফরিবো। ফারুক আজম, উসমান গনি, শেরে খোদা, এক্কান সিদ্দিক আকবররে ফরামর্শ দিয়ে। কি ফরামর্শ? ও নবীর সাহাবী সিদ্দিক আকবর, আঁরা তো যাইয়ুম, এক্কান অনুরোধ, আঁর রসুলর কলিজার টুকরা মেয়ে ফাতেমা, যিবে নিজর জীবনরে সাজাইবাল্লাই রাইতর বেলা ফোয়াছারে হানা ফিনা হাবাই, বেক্কুনরে ঘুম নিয়াই, নিজে উজু কালাম বানাই, মুসাল্লা লইনে জায়নামাজত থিয়াই গিয়ে, এক রাকাতত 30 পারা কোরআনর 15 পারা শেষ গরি গিয়ে, দ্বিতীয় রাকাতত দ্বিতীয় 15 পারা শেষ গরি গিয়ে, বেলালে আজান দের, দুই রাকাত নামাজর ভিতরে মা ফাতেমাত্তুন 30 পারা কোরআন খতম অই গিয়ে। এই লগ্গ মাইয়াফোয়া, যিবারে খোদায় ইজ্জত গরে, আল্লায় সম্মান গরে, যিবারে আষ্টুয়ান বেহেস্তর নেতৃত্ব দিয়ে, সর্দারিনী বানাইয়ে, এক্কান অনুরোধ, আঁরার উয়ারে মাইয়াফোয়া অলর ভিতরে ফাতেমারে উয়ারে লই যাইবে। ফরামর্শ মাইন্নি। ফাতেমারে খবর দিয়ে, বেপর্দা গরি ইতারাল্লা মদিনার গারাত গেইয়ে। এহনো আঁর নবী হাঁদের। আঁর রসুল এহনো, হঅনা, আঁর নবী এহনো হাঁদের। সিদ্দিক আকবর, ইবা বেলায়েতর সম্রাট, ইবা প্রথম সাহাবী, ইবা প্রথম মুত্তাকি, ইবা প্রথম মুসলমান, ইবা আঁর রসুলর পেয়ারা, যিবার শানত, যিবার ইজ্জতর আল্লাহ কোরআনত 17 জাগাত যিবার তারিফ গরি গিয়ে, ইবা হদে, ও রসুল, অনে সিজদাত্তুন উঢুন। আঁর নবী হদে উইট্টাম ন। এহনো আল্লায় হতা ইয়ান ন হঅ। সিদ্দিক আকবর আত তুইল্লি, ও খোদা, আঁই সিদ্দিক অনর হাছে ফরিয়াদ গরির। আঁর বয়সর কিয়ামত ফইজ্জন্ত নবীর যেদুন উম্মত দুনিয়াত আঁর বয়সত আইবো, বেক্কুনর জীবনর গুনাহ আঁই সিদ্দিকর হাঁদত তুলি দঅ। ইয়া লই ফেলি দে হনে? 63 বছর। হায়াত ফাইয়ে দে 63। এই 63 বছরর বুড়ো বুড়ো গুনাগার নবীর উম্মত আছে দে, এগুনর গুনাহ আঁর হাঁদত তুলি দঅ। আল্লাহ হতা ন হঅর। ফারুক আজমে, ফারুক আজম যেত্তে দেইক্যে, ইবায় হঅদে, অ খোদা, সিদ্দিকে হইয়্যে, অনে ন মাইত্তা লাইগ্গুন, আঁই ফারুক আজম আত তুইল্যি। আঁর বয়সর যেদুয়া উম্মত কিয়ামত ফইয্যন্ত আইবো, ইতারার জীবনর গুনাহ আঁই ফারুক আজমর হাঁদত তুলি দঅ। আল্লাহ হতা ন হঅর। উসমান গনি হঅদে, আঁর বয়সর যেদুয়া নবীর উম্মত আছে, ইতারার গুনাহ আঁর হাঁদত তুলি দঅ। আল্লাহ হতা ন হঅর। শেরে খোদা হঅদে, আঁর বয়সর যেদুয়া নবীর উম্মত আছে, ইতারার জীবনর গুনাহ আঁর হাঁদত তুলি দঅ। আল্লাহ হতা ন হঅর। আস্তে গরি ফাতেমাতুজ জাহরা আঁর নবীর ঢাকদি যাইয়েনে টুগ্গুর গরি উগ্গুয়া সইদা দি ফেলাইয়্যে। সুবহানাল্লাহ। ফাতেমা উগ্গুয়া কি দিয়্যে? আঁর রসুলে সিজদাত, ফাতেমাও উগ্গুয়া সিজদা দিয়্যে। সিজদার ভিতরে ফাতেমা হঅদে, অ খোদা, গারে হেরাত উম্মত হই হাইন্দে দে ন না, গারে সওরত নবী হাইন্দে দে ন না, মক্কার ফাআরে ফাআরে হাইন্দে দে ন না, মদিনার ফাআরে ফাআরে হাইন্দে দে ন না, আঁই নবী ইবার মাইয়াফোয়া ন না, আঁই সইদাত ফরিগি, আঁর নবীর উম্মত অলরে মাফ গরি দঅ, মাফ গরি দঅ। মাফ যদি ন গরো, হায়াতুন নবীও সিজদাত্তুন উইট্টো ন, আঁই ফাতেমাও উইট্টাম ন। তহন আল্লাহ আঁর উঅরে জিবরিল আমিনরে ফাটাইয়্যে, জিবরিল, আঁর রসুলর হাছে যঅ, আঁর নবীরে হঅ, ارفع رأسك, আঁর পিয়ারা রসুলরে সিজদাত্তুন উইট্টো হঅ। ফাতেমা সিজদাত ফরিগিয়ে দে, আঁত্তুন শরম লাগের। ফাতেমারে আঁই ইজ্জত গরি, সম্মান গরি, ফাতেমারে মহব্বত গরি। ইয়া রাসূলুল্লাহ, যে উম্মতর অন্তরত সরিষার দানা ফরিমাণ ঈমান আছে, নবীর প্রেম আছে, মহব্বত আছে, ভালোবাসা আছে, আঁই খোদা ওয়াদা দিলাম, ফুলসিরাত পার গরাই বেক্কুনরে আষ্টুয়ান বেহেস্তত ঢুকাই দিয়ুম। তহন আঁর রসুল সিজদাত্তুন উইট্টি মদিনা শরীফ আইস্যে। এই এদিন্নাত্তুন আঁর রসুল বাকি জীবন ইয়ান উম্মত অলরে শুধু ওয়াজ গরি গিয়ে দে ফরকালর। এদিন্নাত্তুন আঁর রসুলে উম্মত অলরে ওয়াজ গরি গিয়ে দে কিয়র? এন এন ওয়াজ গরি গিয়ে, কারবালার ময়দানর মতন ভূমিকম্প চইল্যে। যা হোক, আর ন ফারির। কি কারণে গলা ভাইঙ্গি, আল্লাহ বেহতর ভালা জানে। তো দোয়া গরিবেন, বেক্কুনে দোয়া গরিবেন। হালিয়া যাইয়ুম দে বাঁশখালী কয়লা বিদ্যুৎ। যাই ন ফাইল্লে মানুষে মারিবো। বিশাল গরি সাজাইয়্যে। বড় বড় আলেম অল আইয়্যে। হালিয়ার প্রধান বক্তা কয়লা বিদ্যুৎ। যাই ন ফাইল্লে গাইল ন দিবো। বউত ইন্তেজাম ন গরি, টিঁয়া ফইসা বড় ন। দিন ধর্মর হতা এগিন যেন হই যাইত ফারি, বেক্কুনে দোয়া গরিবেন। আর কামাল ভাই তারা বউত হষ্ট গরি আঁরে দঅত দিয়্যে। দঅত ন লইর। দঅত লই ন ফারির। শাহী দরবারত আইস্যি দে, তারা ফোয়ালে বেক্কুন শাহী দরবারত যায়। হুজুর আইয়ুম ফরিবো। 4 বছর ধরি শিডিউল চাইদ্দে। আজি 4 বছর আঁরে দঅত দেদ্দে। আজি কবুল অইয়্যে। কিন্তু আঁর গলা তো ভাইঙ্গি গিয়ে। দোয়া গরিবেন। وآخر دعوانا أن الحمد لله رب العالمين. আসসালামু আলাইকুম।